가을 문턱에서 시전남역 낭송장화순 푸르게 높아만 가는 가을 하늘에 그림처럼 꿀이 달린 구름 몇 조각 땅에는 출렁이는 황금이 있어 넉넉한 마음 만나기 좋고 헤어지기 좋은 계절 가을비가 있다면 오래도록 기억될 거고 없다면 겨울로 미루어 버리라 단풍으로 타오르다 잿빛 되면 겨울 아이의 시린 이름표 달아주고 넌 가을에 배웠다고 귓볼 스치듯 옷깃을 세워줄 거야 한글자막 by 한효정